네, 여러분 안녕하세요. 써니가 하고 싶다의 써니입니다. 오늘 해볼 게임은 아웃라스트 공포 게임이죠. 할 수 있을까요? 벌써 너무 무서운걸? 게임 소리가 좀 작나? 키고? That changing 어? weather patterns were to blame for livestock behavior. Encourage ranchers and breeders to attend this weekend seminar on Beulah Avenue in Pueblo. 자, 그러면 If 해보도록 you're out late 합시다. tonight, you may see some low-flying helicopters near Silverthorne and Leadville. Seems the Arapaho Park Services will be spraying for an infestation of box elderbugs. 와, 분위기부터 진짜 심상치가 않네, 게임. 사실 어제 한번 해보려고 가서 해봤었는데 너무 무서워가지고 한 5분 하다가 껐거든요. 도저히 못하겠어가지고. 아, 오늘은 할 수 있을지 걱정이 됩니다. 저에 대해서 모르시겠지만 요점만 말하겠습니다. 감시도 있을지도 모르니까요. 저는 2주간 메시부산에 위치한 모코프 정신의학 시스템 시설에서 소프트웨어 상담역을 맡았습니다. 지금 하는 행위는 온갖 기밀 유지 협약에 위배되지만 끔찍한 일이 벌어지고 있습니다. 이해할 수도 없고 제가 목격하고도 도저히 믿을 수가 없습니다. 의사들은 꿈 치료법에 대해 얘기하는데 환자들을 아주 깊이 재워 메시브 산에 있는 무언가를 찾도록 한다고 합니다. 워코프는 사람들에게 해를 끼쳐 돈을 벌고 있습니다. 이를 폭로해 주시기 바랍니다. 이 플레이어가 이제 기자인데 방금 읽어드렸던 그 메일을 받고 여기 정신병원에서 어떤 일이 일어났는지 알아보려고 취재를 오는 거예요. 카메라도 있고 카메라를 많이 이용해야 되는 게임이라고 하는데 제가 이렇게 차분하게 이야기할 수 있는 것도 얼마나 남았는지 모르겠네요. 클릭 카메라. 천천히 열려면 유지하고 앞뒤로 누른 상태로 앞뒤로 왔다 갔다 하면은 문을 천천히 열 수 있다. 어제 딱 여기까지 왔거든요. 여기 와서 계단을 올라가다가 무서워가지고 껐어요. 5분도 안 되겠다. 한 3분? 아유 번개. 아우. 아 깜짝이야. 왜 내려가? 씨. 아. 아유 소리 진짜. 이거 배경음악도 너무 무서워 이거. 어제 딱 이만큼 오고 끈 것 같았는데. 오늘은 해봐야겠죠? 아니야 못 들어가겠어. 진짜 못 들어가겠어. 어떡하지? 진짜 큰일 났다. 진짜 큰일 났다. 이때 카메라 켜서. 와 분위기. 응? 천천히.
제가 게임 이거 아마 하면 굉장히 이제 멘트가 없어질 거예요. 무서워서. 멘트가 없어질 거예요. 아. 와. 와, 진짜 미치겠다. 틈으로 가까이 가세요. 탱커도로 뭐 찍어야 된다고 그랬었는데. 마우스 왼쪽 버튼. 배터리 하나 먹었네요. 뭐 찍어야 된다는데. 야간 모드 꺼 일단. 뭘 찍어야 되는 거지? 이거 들고 다녀야 되는 건가? 별로 열고 싶지 않게 생겼어. 핏자국 있어, 세상. 아! 뭐야, 왜 피가 있어? 이 들어가야 돼? 어? 뭐야? 문 닫는 소리 났어. 사람 있다. 장중. 여기 막혀 있고. 여긴가? 못 가겠어. 이 게임이. 이게 맞나? 막혔고. 시체들 봐. 안 죽었어? 아씨, 내려줄게. 왜요? 잠깐만. 자막이 꺼져 있다. 뭐라는지 모르겠어. 자막 보기. 숨어야만 해요. 보안실에서 정문을 열 수 있을 겁니다. 보안실에서 정문을 열 수 있을 겁니다. 이 개 같은 곳에서 어서 나가십시오. 나도 나가고 싶어. 뭐야? 울 것 같다 진짜. 저 그냥 지나가던 사람입니다. I see. Merciful God, you have sent me an apostle. 되게 당신의 사도를 보내주셨군요. You have a calling. 뭐야? 이거 뭐 능력이 있는 그런 사람인가? 주인공?
아, 정신병원 탈출. 보안실로 들어가 동문을 열어라. 목표는 네. 다 죽었어 사람. 길이 저기겠죠? 뭐야? 잠깐만, 목표. 보안실로 들어가 정문을 열어라. 보안실이 어딘데? 이쪽. 뭐가 자꾸 뜨는데? 저기 뭐 없을 것 같이 생겼어. 왠지 이런데 배터리 하나씩 숨겨져 있지 않을까? 와씨. 저 이런 거 찍어야 될 것 같은데? 여기 있죠? 여기 있어. 배터리 같은 거 없나? 배터리다. 왜? 보안실. 키카드. 아이템을 또 찾아서 와야 되네. 여기 어딘가 키카드가 있다는 건가? 찍어 이런 거. 뭐야 이거? 문서 획득. 기자 탭에 들어갑니다. 문서. 윌라이더 프로젝트의 수익성 보고서. 여기서 하고 있는 게 써있나봐요. 상세 보고서가 올라가기 전까지는 워코프사 지부에 당장 조치를 취할 필요가 없을 듯 합니다. 월라이더 프로젝트의 잠재적 이익은 여전히 엄청나게 큽니다. 여기서 하고 있는 건가봐요. 나쁜 짓 하고 있다는 게. 사망자 넷은 다양한 해석의 여지가 있는 데이터를 포함하고 있어 증거만 제대로 모을 경우 소송의 위험이 있겠으나 이는 거의 불가능에 가깝습니다. 죽은 사람 몸에 데이터가 남아있다. 소송 걸릴 수도 있다. 근데 불가능에 가깝다. 월라이더 프로젝트는 지금도 위험한 계획이며 향후에도 분명 더 많은 사상자가 나올 것입니다. 반면 환자에 대한 환자 가족과 정부의 관심은 매우 작기 때문에 법적 소송이 들어올 가능성은 거의 전무합니다. 형태 생성 엔진 치료가 성공적인 모델 생산에 가까워지면서 환자들 사이에 폭력 사태가 증가하고 있습니다. 좀비 그런 건가? 하지만 물리적, 화학적 구속을 결합해 지속적인 통제와 이윤을 확보할 수 있음을 확인했습니다. 뭐지? 안에 들어왔다. 사방의 시체다. 피와 변색된 벽. 창살 뒤로 유리병처럼 늘어선 머리. 천장에 매달린 죽은 모코프 과학자들의 배지에는 모코프 첨단 연구 시스템이라고 적혀있다. 모코프의 오랜 사업 방침은 자선단체라는 미명 아래 돈을 긁어 모으는 것이었다. 제3세계고 10억짜리 재정 지원이고 다 개구라였다. 모코프는 어떻게 미친놈들만 있는 건물로 돈을 벌 생각을 하는 거지? 특수경찰 같은 남자 한 명이 꼬챙이에 꿰인 돼지처럼 막대 꽂... 아까 그 올 때 꽂혀가지고 나한테 뭐라고 했던 그 사람인가 보다. 어서 나가라는 말을 남기고 죽었다. 아까 온 길로 나갈 수 있을 때 말해줬으면 참... 이거는 내가 생각하는 그건가 보네요.
여긴 그럼 저 메모 저거 먹으러 온 건가 지금? 아 너무 무섭다 이거. 뭐야 이거 끝이야? 문 열어야 되나? 문 열리는 그게 없나? 열리는 문이 아니었어. 어? 우리가 왜 책임져야 돼? 왜 우리가 죽어야 돼? 워커는 우리가 병자라는 이유만으로 전부 죽이려고 해. 우리도 사람이야. 그래서 이렇게 된 게 아니라고. 여기 실험 받고 있는 그런 사람들인가? 아 길이 이쪽이 아니었... 어? 아까 거긴... 저기 길이 뭔가 열린 것 같죠? 아 애초에 길이 저쪽이었나 보다. 아니 닫혔는데? 내려가라고? 아니 근데 이쪽인데? 보안실 가라 했잖아. 출구 여기야? 아까 들어온 데가 있잖아. 출구 안 열려. 내려가야 되는 건가 보네요? 잠깐만 저기 나갈 수 있어. 내보내줘 제발. 그냥 나가게 해줘. 여기도 뭐가 있네? 사람 다 죽어있어. 어? 뭐야 저거? 뭐야? 살아있어. 환자인가 이거? 뭐야? 사람이다. 아 사람이다. 왜 이걸 보고 있어? 이거 찍어야겠다. 이거를 찍어서 신고를 해야 되니까 찍고 뭔가 이렇게 생겼으면 아이템 같은 게 있지 않을까? 이거 앉아서 내려가는 곳인가? 그러네요. 근데 막혀있네. 여기다. 뭐야 이거? 아니, 문을 되게 위험하게 열어. 뭐야 이거? 메모가 있어. 메모가 있어. 아 보안실 키. 오케이. 아 갈 수 있어. 갈 수 있어. 집에 갈 수 있어. 수집한 물건 기자 탭에 올라갑니다. 아 인벤토리 여기 쪽에. 보안실로 가자 일단. 보안실로 일단. 일단 아까 왔던 저 위에 뭐 써졌어. 영어야. Q나 2를 눌러 뒤를 돌아볼 수 있다. 보안실 키. 닫아. 이제 뭐 해야 되는데? 정문을 열어. 이 게임이 이렇게 빨리 끝나진 않을 것 같은데? 누구 있어? 사물함에 숨으세요? 뭐야?
지하실 발전기. 전기. 또. 어? 저 아닌데요? 아닌데요? 저긴가? 가스펌프 2개와 차단기를 켜세요. 두 개. 여긴가? 다리가 없. 아, 어딨어? 어디는? 어? 결에 안 보여 근데. 다리. 다리가. 어. 어. 아니야. 가야 돼. 아이 두고. 어. 제발. 가. 어디서 찾는 거야? 거기 가야 돼. 같은. 그치? 그만인 것 같은데. 건너가는 거야. 다리다. 됐다. 된 것 같은데. 켜야 되는데. 아! 숨을 것, 숨을 것. 아, 아니요, 아니요. 숨을 것, 숨을 곳이 없어.
맞나? 도망가. 가가가가가가가가가가. 아까 어디였어? 아까 어디였어? 여기 가가가가가. 나가서. 여기 아까 숨을 거 있었는데? 숨어. 시꺼. 맞나? 어디 갔어? 지금 화장실로 돌아. 이 아닌가? 아까 여기였던 것 같은데? 어떤 곳이? 여기 맞는데? 아, 있구나 옆에. 아 깜짝이야. 아우. 화장실. 뭐야? I'm sorry, my son. I didn't want to have to do this to you. But you can't leave. Not yet. There is so much yet for 네 you 눈으로 to 목격해야 할 witness. 게 너무 많단다. 아 기자인 걸 알고 있나 보다. Can you? 그러네, 기자인 걸 알고 있나 봐. Our 그럼 Lord, 찍으라고 하는 the 건가 Wall 봐. Rider tearing his truth into the unbelievers. The only way out of this place is the truth. Accept the gospel, and all doors will open before you. 끝인가? 이렇게 주인공 잡혀서 끝난 건가? 아니야, 이게 일어났어. 진짜. 메모는 캠코더로 사건을 기록할 시. 캠코더로 기록할 시. 뭔가 있나 봐. 메모가 하나 생겼겠죠? 말하고 보니까. 마틴 신부의 독방. 그 사자에 마틴 신부는 에게 뭔가를 보여주기 위해 이리 데려왔다. 무슨 개소리를 하고 싶은 건진 몰라도 내가 목격자가 되어야 할 일이 있는 듯하다. 베르니케 박사란 자가 여기서 일어난 비극의 중심인 것 같다. 하지만 그자는 10년 전에 죽었을 텐데 편히 잠두소서란 글귀가 벽에 피로 적혀 있다. 베르니케 박사라는 사람이 뭔가를 하고 있나 보죠? Maybe? 뭔데 근데 소리가 난 거야? 아무것도 없나? 나가보자. 보자. 땅. 가야 되나? 왜 그래?
뭐야? 아, 갇힌 거야? 아. 뭔데? 여기로 가야 되는 건가? 뭐야, 너 왜 그래? 아, 잠겼다. 뭐야, 아저씨? 여기 찍어봐야지. 없네, 아무것도. Who's this? Maybe Father Martin's man. Maybe. He looks nervous, I would like to kill him. 왜? as would I. The preacher asked us not to. It would be impolite. Not here. We give him a running start, There's an idea. and when we kill him, we kill him slow. Such patience. I want his tongue and liver. 뭐야? They are yours. 뭔데? 밑으로 가야 되나? 길이 없어 보이는데? 저로 가면 아까 쟤네들이 죽인다 해서 죽일 거 아니야. You've seen a ghost. 뭐지? 문이 열려있는 방이 있네요? 아무것도 없는데? 어디로 가야 되지? 여기 올라갈 수 있나? 아, 주인공 점프 이거 절망적인데 이거? 길이 어딘데? 열리는 문이 없나? 있나? 없나? 길이 없어. 안에서 뭔가 있나 그러면? 열리는 문이 괜히 열려있진 않지 않을까요? 아니 위에서 가야 되나? 어디로 가야 되는데? 얘네들은 어차피 못 지나갈 거고. 친구야 어떻게 뭐야 너 Shouldn't hurt you. 얼굴이 녹았구나. And the cat's away. 아우 Sleep no more. Space. Alone. Leave me alone. 어디로 가야 해? 안 열리는데 이거? 어디로 가야 되지? They're in my blood and they want to get out. Feel. Voices. Back no more sleep. 일단 저기는 아닌 것 같고 뭔가 여기서 열리는 문이 뭔가 있는 건 어? They'll tell you it's science. Space. It's not. They were waiting for us in this place. Billy, 여기 이 문이다. they've always 오씨 been here. They're in my blood and they want to get out. Feel. 아닌데? 여기도 아까 아니었는데 여긴가? 여기도 아닌데? 덜컹덜컹 뭐야? 길이 어딨어? They're in my blood and they want to get out. 아 너무 싫어 진짜. 나와봐 씨. 아 Be back no more sleep. 갈 곳이 없어. 여긴가 보다. 이게 어딘데? 안 보인다. 여기 위에네.
weren't invited to this, you goddamn sicko! 아, 움직일 거야? 아니지? 열어. 여기 아니야? 여기 똑같은 데인데 결국에? 어찌들 없어졌어. 모서리에 붙으려면 그냥 앞으로 가세요. 아, 이렇게? 아... 근데 아까 그 두 명 있던 애들이 나 죽인다고 했는데? 가도 되나 여기? 어! Wait until I finish. But I saved some for you. 뭐야? 자국을 따라 출구로 나가라. 아, 아까 죽은 건가? 뭔가 실험을 했다는 건데 손가락을 내밀면 잠이 든다는 최면을 실시했다. 어? 추가 암시 없이 잠들었다. 무슨 수를 써서든 피어스한테 무슨 수를 써서든 잭슨을 깨워야 하며 실패 시 옆에 있는 권총을 들어 잭슨에게 발포해라. 피어스 보고 잭슨이 체면 걸려서 잠자고 있을 때 깨워야 되고 실패하면은 잭슨을 쏴버려라고 시켰다고 하네요. 근데 피어스는 원래 총기류에 대한 공포를 가지고 있고 잭슨을 깨우지 못했다는 경고 때문에 주저없이 잭슨을 죽이도록 지시했다. 피어스는 이러한 암시들을 빠짐없이 시행했고 총은 공기총. 잭슨을 쏜 후 더 깊은 잠에 빠져들었다. 자고 있으면서 적절한 암시를 주자 둘은 깨어났고 무슨 일인지 기억을 못했다. 피어스에게 다시 총을 가내자 들기는커녕 받지도 않으려 했다. 피어스는 앞서 있긴 자고 있는 이렇게 두 명한테 추면을 걸어놓고 그 총기류 공포증 있는 애한테 옆에 있는 애를 깨우던지 못 일어나면 총으로 죽여라고 했는데 아무 거리낌 없이 했는데 이제 잠에서 깨니까 총을 못 만질 뿐더러 기억도 못했다 라는 거네요. 여기야? 어? 저장 중.